އަލިފާންކޮޅެއް ފެނުނު ހިނދު، މި އަޖައިބެއްފަދަ ރީތި އަލިފާންކޮޅާ މެދު އަހަރެންނަށް ވިސްނާލެވުނު. އަލިފާނަކީ ހަމައެކަނި ހަލާކުކުރާ އެއްޗެއް ނޫން. ހިތަށް ހަމަޖެހުމާ، ޖިސްމަށް ހޫނުކަން ގެނެސްދޭ މި އަލިފާންކޮޅުގެ ދެފަރާތް އަހަރެންނަށް ފެނުނު. ރަޙްމަތާ އިންޒާރު، ނިޢުމަތާ ޢަޒާބު، އަލިކަމާ އަނދިރިކަން. ނިކަން ވިސްނާލާ. އަލިފާން ﷲ ތަޢާލާއަށް ކިޔަމަންތެރިވާލެއް ކިހާ ފުރިހަމަތޯ؟ އޭގެ ޙައްދުގެ ތެރޭގަ އިންސާނާޔަށް އެތަކެއް ފަސޭހަތަކެއް ގެނެސްދޭ. އަދި އޭގެ ޙައްދުން ނެއްޓިއްޖެ ނަމަ، ސުންނާފަތިކޮށްލާ. އަހަރެންގެ ހިތަށް ބިރުވެރިކަން ވަތް. އަލިފާނުން ހަނދާންކޮށްދިނީ ޤިޔާމަތް. ނަމަވެސް، މިއީ ދުނިޔޭގެ ޙަޤީޤަތް. އަލިފާން އުފެއްދެވީ އިންސާނުން ބިރުގަންނުވާކަށް ނޫން. ނަމަވެސް، ހޭލައްވާލުމަށް.